อ๊ะอายกลายเป็นสาวน้อยร้อยชุดไปเป็นที่เรียบร้อยแล้ว ล่าสุดได้ชุดใหม่จากแม่ฮักทางไกลทั้งสองท่าน ชุดสวยงาม ชุดสีชมพู โอ้โห ตระการตา กราบทักทายสบายดี FC ทุกๆท่าน FC ทุกๆคนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้ในตอนเช้าๆ มื้อนี้น่ะ ตื่นเช้าแหน่จักหน่อยหนึ่ง ฮีบมาเฮ็ดคลิป เพราะว่าเห็นข่าวข้อมูลข่าวสารเกี่ยวกับบรรดาศิลปินตั้งแต่ค่ำคืนที่ผ่านมานะท่านผู้ชมเนาะ แล้วก็ทักทายสบายดี FC ของเจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว เป็นจั่งใด มื้อวันนี้เนาะ มื้อวานนี้ที่ผ่านมามีเหตุการณ์อิหยังขึ้นแหน่ และอยู่ทางฝั่งไทยมีเหตุการณ์ไฟไหม้คือกับฝั่งลาวบ่ มื้อวานนี้เกิดอยู่ในลาวก็ประมาณสามสี่หม่อง และล่าสุดมื้อคืนนี้ประมาณตี 2 ไฟไหม้ตลาดนครปากเซ อยู่ทางแขวงจำปาสัก ลาวใต้ ท่านผู้ชมเอ้ย ตลาดนี่ไหม้ตลอดเด้ 2-3 ปีที่ผ่านมาก็ไหม้ ไหม้ว่าได้ยินว่าเขาจูดไล่ที่เพื่อเขาจะปลูกสร้างตึกใหม่ ก็แม่นอีหลี หลังจากที่ไฟไหม้ตึกเก่าไปก็มีตึกใหม่ขึ้นมาแบบทันสมัยกว่าเก่า แล้วมาค่ำคืนที่ผ่านมานี่ไฟไหม้อีกแล้ว บ่ฮู้ว่าเขาสิเฮ็ดหยัง เขาจะเฮ็ดห้างหรือบ่ ท่านผู้ชม อันนี้บ่แน่ใจเด้อ ให้ติดตามตอนต่อไป ให้ไปเบิ่งช่องอีกช่องหนึ่งของเจบ่าวลาวนะท่านผู้ชมเนาะ เอ้า ทักทายกันพอหอมปากหอมคอ พอเฮามาเข้าเนื้อเรื่องกันเลยเนาะ ศิลปินหมอลำเนาะท่านผู้ชม ซึ่งมันจะแตกต่างจากศิลปินลูกทุ่งใด อันลูกทุ่งว่ามีเครื่องนุ่งหลาย มีชุดหลาย ก็ยังบ่ท่อหมอลำ อันในบรรดาเขาเอิ้นว่าศิลปินดาราเนาะ เรื่องวงการบันเทิงนี่นะ คนที่มีชุดหลายที่สุดนั่นก็คือหมอลำ พวกเจ้าลองคิดเบิ่งแม่ ลองคิดเบิ่ง อันชุดที่ใช้ในการแสดงได คันถ้ากรณีว่าเป็นนักแสดง เป็นดารานักแสดง ชุดก็บ่ได้เป็นของโต ส่วนใหญ่เอาไปเข้าฉากก็แม่นชุดของกองถ่าย ชุดของผู้จัดผู้หา เจ้าของหนัง เจ้าของละคร เป็นผู้หามาให้ใส่ บ่แม่นชุดของตนเอง แต่ถ้าว่าชุดเป็นของตนเองนี่ ต้องหมอลำ หมอลำนี่ชุดมันต้องเป็นของตนเอง ต้องได้ซื้อ ได้จัด ได้หา บ่แม่นว่าวงหมอลำจะหาชุดให้เจ้าใส่ มันบ่แม่นเด้ ศิลปินแต่ละคนน่ะ ศิลปินน้องใหม่เข้ามา เงินคำกำแก้วบ่มี ก็ต้องได้ไปยืมผู้นั้นยืมผู้นี้ ยืมชุดผู้นั้นยืมชุดผู้นี้มาใส่ซะก่อน หลังจากฮอดเงินเดือนออกมาเนาะ เดือนหนึ่งเขาจะเบิกจ่ายสองครั้งสามครั้งก็แล้วแต่แต่ละวงเนาะ เบิกมาแล้วก็ไปจัดชุดจัดหาของตนเอง ทีแรกๆนี่ข้อยมาเฮ็ดคลิปเกี่ยวกับหมอลำใหม่ๆ ข้อยก็เคืองใจเด้ เอ้า เป็นหยังวงหมอลำคือบ่หาชุดให้นักร้อง เอาเขาเข้ามาแล้วแทนที่จะมีชุดให้เขา มันละบ่แม่นเด้ท่านผู้ชมเนาะ แต่ละมื้อนี่ต้องเปลี่ยนหนึ่งชุดหนึ่งชุด นุ่งทับกันก็อายหมู่อายคู่อายท่านผู้ชมเนาะ เพราะฉะนั้นวงหมอลำบ่สามารถจัดให้ได้ สมาชิกภายในวงเป็น 100 200 จะให้วงหมอลำจัดชุดให้นักร้อง โอ้ มันเป็นไปบ่ได้ งบมหาศาล เพราะฉะนั้นชุดนี่มันเป็นของเจ้า คือเฮาใส่เสื้อนั่นแหละ เฮามีหลายตัว เฮาก็เปลี่ยนไปแต่ละมื้อเนาะ แล้วบัดนี้ชุดแต่ละชุดเนาะ ของศิลปินแต่ละคนมันหมายถึงสถานะทางสังคมเนาะ มันเป็นอีนั่นได๋ ถ้าเทียบใส่ทหาร เทียบใส่ตำรวจ กระดาวอยู่บ่านี่หมายถึงสถานะ ความเป็นใหญ่เป็นโต แล้วหมอลำนี่ก็หมายถึงสถานะ ว่าความโด่งความดัง มันเป็นแนวนี้ได๋ มันแม่นแนวนั้นอีหลี วงการหมอลำท่านผู้ชม ถ้าศิลปินคนใดโด่งดัง ก็จะนำมาด้วยชุดเพชร มากหน้าหลายตา หลายชุด หลายรูปแบบ หลายโหมด แม่ฮักคนนั้นแหละซื้อให้ พ่อฮักคนนี้จัดส่งมาให้แหละ โอ้ย มันหลากมันหลาย ถ้ากรณีว่าเจ้าโด่งเจ้าดัง เจ้าตัดชุดของเจ้าประมาณสามสี่ชุดก็พอ บ่เกินห้าชุด เหลือนั้นพ่อฮักแม่ฮัก ผู้เขาปลื้มใจ ผู้เขาเพิ่งพอใจ เขาหากจะจัดจะหาจะซื้อมาถวายให้ จะซื้อมาเซอร์ไพรส์ให้เจ้า อันนี้แหละท่านผู้ชมเนาะ ว่าวงการหมอลำนี่ข้อยว่านะ มันเป็นวงการที่หาเงินง่าย หาเงินง่าย แต่ว่ามันต้องได้เลือก มันต้องได้แลกมาด้วยหยาดเหงื่อ อดตาหลับขับตานอน เป็นมื้อเป็นเว็นสะสมกันมาเนาะ แต่ว่าน้องอ๊ะอายสามารถตีเอาชนะได้แล้ว อันเรื่องความทุกข์ความยาก ความลำบาก อายุ 12 ปีเข้มแข็งกว่าคนอายุ 20 ปี เพราะฉะนั้นแล้ว มันก็สมควรและคุณค่าที่น้องอ๊ะอายจะได้เนาะ แล้วบัดนี้พวกเจ้าฮู้บ่ว่าแม่นผู้ใดเป็นผู้ซื้อให้ แม่ฮักทางไกลดังเจเบาลาวเว้า อันนี้ข้อยมีหลักฐาน เดี๋ยวข้อยสิอ่านให้ฟังเด้อ แม่ฮักคนนี้พวกเจ้าฮู้จักลาวหรือบ่ นี่ จากบ้านฮักน้องอ๊ะอายเลย ชุดใหม่ล่าสุดสีชมพู สวยงามละมุนว่าซั่น หรูหราเลอค่าที่สุด เหมาะสมกับเป็นลูกสาวพ่อนกมากๆ ครับ ว่าซั่นเด้ ขอบพระคุณแม่ฮักออสเตรเลีย คันสำเนียงอีสานต้องว่าแม่ฮักออสเตรเลีย ออสเตรเลียเนาะ ภาษาลาวก็ว่าแม่ฮักออสตาลี ออสเตรเลียเด้อ ขอบพระคุณป้าเปิ้ลนอร์เวย์ ดำเนินการจัดทำ โอ้ คือสิแม่นแม่ฮักออสเตรเลีย มอบเงินให้แม่เปิ้ลบ่ มอบเงินให้ป้าเปิ้ลนอร์เวย์เป็นผู้จัดทำ หรือว่าสั่งทำจากป้าเปิ้ลนอร์เวย์ แล้วก็ลุงโต้งเป็นคนจัดส่งถึงหลังเวทีครับผม โอ้ย ท่านผู้ชม แม่ฮักจากออสเตรเลีย แล้วก็ขอบคุณป้าเปิ้ลนอร์เวย์ดำเนินการจัดทำ ต้องขอขอบคุณ เขาเอิ้นว่าแม่ฮักทางไกลก็ได้แล้ว เจเบาลาวใช้คำว่าแม่ฮักทางไกล และชุดนี้นะท่านผู้ชม มันเป็นชุดสีบัว ภาษาลาวสีบัว ตั้งแต่บ่าไหล่จนลงฮอดเท้า เป็นชุดที่สวยสดงดงามหลาย คือน้องอ๊ะอายนี่จะเปลี่ยนชุดหลายเนาะ ช่วงนี้เห็นตัดชุดหลายหลาย แต่ส่วนใหญ่แล้วก็บ่แม่นน้องตัด FC แฟนคลับ และชุดหนึ่งนี่ข้อยเบิ่งแล้วบ่ต่ำกว่าหลักหมื่นขึ้นไป ชุดนี้นี่มันบ่แม่น 30,000 40,000 บ่ท่านผู้ชม ชุดนี้นะ ต้องหลักหมื่นขึ้นไป ถ้าไผฮู้ราคาชุดนี้ขอความกรุณาเนาะ ส่งข่าวมาใต้คอมเมนต์เด้อท่านผู้ชมเนาะ อันนี้มันหมายถึงสถานะ ถ้าผู้ใดเป็นตัวเด่นตัวดังอยู่ในวงแล้ว บ่มีชุดหลาย เขาก็จะตำหนิติเตือน FC แฟนคลับก็บ่หรือบ่ลา บ่หวือบ่หวาเนาะ กระแสมันก็บ่มา ถ้ากรณีว่าเจ้าเป็นตัวชูวงและเจ้าเด่นเจ้าดังอยู่แล้วเนาะ สองสามมื้อเปลี่ยนชุดหนึ่ง สองสามมื้อมีชุดใหม่มา มันจะฮือจะฮา ความโด่งความดังของเจ้าก็จะเพิ่มขึ้นเมือกเมือกเมือก ท่านผู้ชมเนาะ สถานะทางสังคมของหมอลำนี่ ถือว่าเป็นสถานะละเอียดอ่อน ท่านผู้ชมเนาะ เอา มื้อนี้กะ คลิปนี้ก็เอาฝาก เอามาต้อนเพียงส่ำนี้ พวกเจ้าก็สิฮู้แล้วแหละเนาะ ว่าชุดนี้เป็นชุดจากแม่ฮักคนใด มาจากไส และผู้ใดแน่มีส่วนเกี่ยวข้อง ท่านผู้ชมเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งมาใต้คอมเมนต์ได้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี